เล็กๆ น้อยๆ นะครับ ตางกรรมก๋านเฮาเนาะ ตางคณะกรรมก๋านวัดศรีชุมพรเฮา ก็จะจัดหื้อนะครับเนาะ ก็จะจัดหื้ออยู่นะครับ ใจ๋เย็นๆ หลังจากตี้เฮาได้แสดงก๋านฟ้อนกั๋นจบแล้ว อันนี้ก็จะเจิญตั๋วแทนเนาะ ของจักฟ้อนแต่ละคณะ มาฮับรางวัลสิ่งปลอบใจ๋เล็กๆ น้อยๆ จากคณะกรรมก๋าน และก็ศรัทธาวัดศรีชุมพรของเฮาเนาะ รอสักกำเน่อ อ๋อ น่าฮักให้ดูกั๋น นั่งไหว้นั่งสาธุ ดีแล้วฝนบ่ตกเนาะ สังเกตได้ง่ายๆ เนาะ ผ้านางนกนี่ มันจะมาจากต้นตำรับปี้น้องไตเฮาเนาะ ขอเด้อ อันนี้นกน้อยมันก็หาออกไข่มานี่ มันออกไข่มา มาซืนนี่ บินบ่จ๊า ปีกบ่แข็งเตื้อเน่อ มันอ่อนช้อยเนาะ ป้อแม่ปี้น้องเฮาจะมีสินน้ำใจ๋เป๋นรางวัลหื้อละอ่อนนะครับ ก็น้อมเรียนเจิญเน่อ มา บ่กองอู้นะ บ่ตันเข้าลิ้น ลิ้นบ่ตันเข้าปากเลยเนาะ มาละ สินน้ำใจ๋หื้อละอ่อนนะครับ เฮาหื้อกำลังใจ๋ละอ่อน อาจจะได้ฝึกหัดต่อไป จะมีความกล้าหาญต่อไปนะครับ เด็กวันนี้คือผู้ใหญ่ในวันข้างหน้า นี่ อันนี้จะได้สร้างบ้านสร้างเมืองต่อไป ใผจะมีสินน้ำใจ๋หื้อกับละอ่อนเป๋นรางวัลเล็กๆ น้อยๆ กับขนมละอ่อนไปโรงเรียนเนาะ กับน้อมเรียนเจิญเน่อ อันนี้สามข้อด้วยกั๋นเนาะ ก็ใหญ่เนาะ ก็น้อยๆ อยู่ นี่จะได้แบ่งกั๋นเน่อลูกเน่อ แบ่งหื้ออุ้ยตวย อุ้ยประชาสัมพันธ์ลูกบ่ได้เงินลูก นะครับ มีผู้ตี้สงสารละอ่อน และก็ส่งเสริมละอ่อนเนาะ ส่งเสริมเด็กไปตางตี้ถูกตี้ต้องนะครับ เปิ้นก็มีสินน้ำใจ๋เรื่องเล็กๆ น้อยๆ ปลอบใจ๋หื้อละอ่อน ละอ่อนจะมีความกล้าหาญต่อไปนะครับ ใผจะมีรางวัลจึงหื้อละอ่อน ขอน้อมเรียนเจิญเน่อ ตี้เฮายืนผ่อนั่งผ่อนะครับ เฮาเยอะจะบ่จ๊างเนาะ ตี้ละอ่อนตั๋วน้อยๆ ไปยังทำได้ หัวใจ๋กะ วันนี้ก็น้อมเรียนเจิญตางคณะศรัทธาวัดพระธาตุจอมคีรีนะครับ เอาตุ๊เจ้านี่เดี๋ยวโอ้ บนมาลงบนเด้อ ขึ้นไปถวายต้นตี้บนพระวิหาร หรือปุ้นน่ะหละ โอ้โห มันหีบขนาดนั้น นี่ก็ตางวัดพระธาตุจอมคีรี โดยก๋านนำของพระจรูญ ชัยวัฒโธ เนาะ พร้อมกับคณะศรัทธา ขึ้นไปฮับบนพระวิหารปุ้นเด้อ มาได้ ตบมือ เพลงพร้อมแล้วก็บท มา อาจ๋ารย์พร้อม หมดพร้อมละ สำหรับคนขับรถปู้เจ้าเน่อ เอารถมาจอดตึงหน้าเต๋าหน้าเมรุเนาะ หลังพระวิหาร แล้วก็ปะปะกั๋นเน่อ ตี้หน้าวัดนะครับ ถ้าพร้อมแล้วก็ขอนิมนต์ท่านพระคุณเจ้าชัยวัฒน์เน่อ อันนี้ก็คงจะมาสายเหนือสายใต้ตางใดบ่ฮู้เนาะ แล้วก็นิมนต์พระคุณเจ้าขึ้นบนวิหารนะครับ มาตั้งต้นบนวิหารพร้อมกับคณะศรัทธาเน่อ อันนี้ฮอดก็ฮอดไป จะลำก็ลำไป หัววัดก็เข้ามา เอารถมาจอดด้านหลังนะครับเน่อ ด้านหลังนะครับ ตี้เก่าเวลาเดิม นี่ โอ้ อันนี้เปิ้นมากั๋นหนำโซ่เนาะ ก็ได้จบไปแล้วนะ ชุดตี้สองของจ้างฟ้อนของคณะศรัทธาวัด